알뜰살림 짠내집밥. 몸이 으슬으슬 감기 오겠다 싶을 때 배숙 한 그릇 만들어 보세요. 대추, 생강 없이도 쌍화탕 한 병으로 간단하고 진하게 끓일 수 있어요. 배는 숟가락으로 파내되 씨 부분을 너무 깊게 파면 구멍이 나요. 구멍이 나면 냄비에 썰은 배, 꿀, 쌍화차 넣고 끓여도 좋아요. 꿀 한 스푼 넣은 뒤 쌍화탕으로 가득 채워주세요. 냄비에 찜기를 깔고 약불로 50분 끓이면 완성!